อแต่ย่างเข้าเดือนที่ 4 แล้ว ทุกอย่างก็เริ่มเข้าที่เข้าทางแล้ว มีมื้อหนึ่งขณะที่ลูกค้าสินั่งกินข้าวเที่ยงพี่น้อง สิกินหมูกระทะเที่ยงนั่นล่ะ อ้ายทิดต้อยก็เลยสิไปยกโต๊ะหมูกระทะหั้นแหม โต๊ะนั้นก็สิเป็นคือร้านนางก้อยนี่ล่ะค่ะ เป็นสี่เหลี่ยม แล้วก็เจาะรูอยู่กลางหั้นแหม ลาวก็ได้ทำการเอามือข้างหนึ่งจกไปในรูอยู่ข้างกลาง แล้วก็เอาข้างหนึ่งจับโต๊ะพี่น้องเอ้ย กำลังสิยกไป ได้ยินแต่เสียงฮ้องว่า เอ๊ะ ว่าซั่น เอ๊ะ เทื่อเดียวพี่น้องเอ้ย ยืนซื่อคิงนิ่งก็ยังว่านั่นตั่ว ก็เลยไปถามว่าเป็นหยัง ก็บอกว่าติ่งบ่ได้เลย ติ่งบ่ได้เลย เว้าแต่คำนี้พี่น้องคะ ภาพที่นางก้อยเห็นตอนนั้นนั่นก็คือ ลาวยืนตรงซื่อตี้หลีพี่น้อง แล้วบาดทีนี้ลาวนั่นน่ะ ลาวบอกว่าย่างบ่ได้เลย ย่างบ่ได้เลย ว่าซั่นพี่น้อง ก็สิย่างบ่ได้อีหลีล่ะค่ะ เพราะว่าลาวบอกว่ามันเข่งไปเบิดเลยว่าซั่น คันแม่นปล่อยตอนที่ว่าเอ๊ะอยู่นั่น ก็คือลูดลงได้เลยแหมพี่น้อง พอตั้งแต่ฮู้ว่าย่างบ่ได้จั่งซั้น คนงานเพิ่นก็มาซมเอาค่ะ หลายๆ คนเพื่อนร่วมงานนั่นล่ะ ก็มาซมไปนั่งเก้าอี้ ก็นวดให้ ก็ปรากฏว่าบ่คายเด้พี่น้อง จนกระทั่งว่าได้พาไปหาหมออยู่ศรีบุญเรือง ไปฉีดยาแหมพี่น้อง ปรากฏว่าเส้นของลาวนั่นน่ะ มันเหมือนกับว่ามันเข้าไปแล้วแหม แอวของลาวนี่ก็สิคดไปข้างหนึ่งเลยเด้ พอตั้งแต่ไปฉีดยาแล้วพี่น้องเอ้ย ก็กลับมานอนอยู่ห้องแม่นบ่ ก็ว่าแม่นสิไค ก็แฮงหนักกว่าเก่า ส่ำแบบว่าขาจั่งแหมพี่น้อง เหมือนว่าขาเป็นตะคริว ก็เลยโทรบอกพ่อปู่ว่าให้มารับกลับบ้านค่ะ เพราะว่าอ้ายทิดต้อยนี่ขับรถบ่ได้เลยเด้ ตั้งแต่ย่างก็ยาก เอา บาดทีนี้ก็เลยให้เพิ่นมารับแม่นบ่ ก็มาพักรักษาตัวอยู่หลายมื้อโดนเติบค่ะทุกคนค่ะ ไปหาหมอนั่น ผู้เฒ่าคิดเบิ่งว่าอ้ายทิดต้อยคนสูงๆ จนว่าแอวเอียงไปข้างหนึ่งแหม ลาวก็สิปวดคักตั่วพี่น้อง เว้ามาแล้วก็หลูโตนผัวว่าคักค่ะ จักว่าสิพาผัวไปปัวไปรักษาทางใด บาดทีนี้ก็เลยพากันไปนวดพู้นล่ะ ทางเกษตรสมบูรณ์ก็ฟ้องเด้พี่น้องค่ะ เทิงแล่นไปหาหมอในระยะเวลา